একটা কথা আমরার লক্ষ্য করার দরকার, চতুর্দিকে যুবক অকলর মৃত্যু। খালি জুয়ান জুয়ান মানুষ অকল মারা যাইরা, চতুর্দিকে খবর পাওয়া যায়। এই লক্ষণটা হাদিসর ভাষ্য মতে এই লক্ষণটা অইলো যে সমাজর যে সমস্ত মুরব্বিয়ানে কেরাম, এই সমস্ত মুরব্বিয়ান অকল, মুরব্বি অকল নারাজ, অসন্তুষ্ট। যুবক অকলর আচার আচরণে মুরব্বি অকল অসন্তুষ্ট, নারাজ। এর কারণেও চতুর্দিকে যুবক অকলর মউতর সংবাদ পাওয়া যায়। এর মানে ইখান নায় যে যুবক মারা গেলা যাইন, তান উপরে মুরব্বি অকল অসন্তুষ্ট, ইলা কথা নায়। আমভাবে যুবক অকলর উপরে মুরব্বি অকল নারাজ, অসন্তুষ্ট, এতে মুসিবত আইতে সময় দোষীর উপরেও আইতো পারে, নির্দোষীর উপরেও আইতো পারে। আগুইন ঘরো লাগলে বাছি বাছি জ্বালায় না, আগুইন ঘরো লাগলে বালা বাদ হকলতা জ্বালাইয়া ছাই করিলায়। এর কারণে এই লক্ষণটা আমরার লাগি বড় খারাপ। মুরব্বি অকল যে সমাজর উপরে অসন্তুষ্ট, এই সমাজর ভবিষ্যৎ বড় অন্ধকার। এই অন্ধকার থাকি নিজরে রক্ষা করতে অইলে, আলোত আইতে গেলে আমরা যুবক অকল খুব সতর্ক অওয়া দরকার। তো যুবক অকলর যে এই আচার আচরণ মুরব্বি অকলর সন্তোষজনক নায়, এর পিছনে বড় কারণ অইলো গিয়া, আর এটাও হাদিসর আলোকে, মহিলা অকল। এর লাগি মূল দায়ী অইলাগি মহিলা অকল। আপনারা মহিলা অকলে খুব খিয়াল করবা কয়েকটা কথা, যে এর লাগি দায়ী অইলাগি আপনারা মহিলা অকল। মহিলা অকলর কারণে যুবক অকল এমন পর্যায়ে গিয়া পৌঁছইন, মুরব্বি অকলরে সন্তুষ্ট রাখা, মুরব্বি অকলর সঙ্গে ভালো আচরণ করা অনেক ক্ষেত্রে তান তানর লাগি কঠিন অইযায়। আল্লাহ তাবারাকা ওয়া তাআলার এই নিয়ম অইলো গিয়া, আল্লাহ তাবারাকা ওয়া তাআলার আচরণ অইলো গিয়া, যে সময় এমন উভয় দ্বিমুখী সংকটো মানুষ পড়ে, যে হিবায় গেলেও মুসিবত, ইবায় আইলেও মুসিবত। একজন মহিলার কারণে একজন মুরব্বির সঙ্গে ভালো আচরণ করা একজন যুবকর পক্ষে কঠিন অয়। মহিলার পক্ষে গেলেও তার লাগি মুসিবত, মহিলারে ছাড়িয়া যুদি মুরব্বির লগ ধরে, তাও তার লাগি মুসিবত আছে। আল্লাহ তাবারাকা তাআলায় এমন পরিস্থিতিতে তারে উভয় সংকট থাকি উদ্ধার করতা করি হাদিসর ভাষা মতো তারে উঠাইয়া নেইনগি, হরাইলাই নিতে। ইগুরে এই সংকট থাকি উত্তরণর কুনু ব্যবস্থা নাই, ইগুরে হরাইলাই, হকল শান্তি অইযাউক্কা, আশুদ্ধ অইযাউক্কা। কারণ এমন এক যুবক যুদি মারা যায় আর এ বিবাহিত অইয়া থাকে, তে কতটা সমস্যা ইয়া দেখার দের দেখরানি। এর লাগি বিশেষ করি এক নম্বরে মহিলা অকল আপনারা খুবই সতর্ক অউক্কা। আপনারার আচর আচরণরে সুন্দর করতে অইবো। আর যুবক অকলেও ই জিনিসটারে আঁচ করিয়া অগুরে সুন্দর করার পথে আপনে যাওয়ার দরকার। আর নাইলে আপনার আমার মতো যুবক অকলর ভবিষ্যৎ বড় অন্ধকার, মুরব্বি অকল অসন্তুষ্ট অওয়ার কারণে। আমরা কার সঙ্গে কুন আচরণ করতাম, কার লগে কিলা ব্যবহার করতাম, ই ব্যবহার আমরারে আপনার আমার নবী সাইয়্যিদুনা সাইয়্যিদুল মুরসালিন হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাতে কলমে আতো ধরিয়া বাস্তবে আমল করিয়া দেখাইয়া দিয়া গেছইন যে আমরার আচরণটা এইরকম অওয়া উচিত। এরলাগি আল্লাহ তাবারাকা ওয়া তাআলায় তান হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে খেতাব করি ফরমাইরা, "ওয়া ইন্নাকা লাআলা খুলুকিন আযীম।" আস্তা দুনিয়ার আস্তা সৃষ্টির লাগি আপনারে একটা উত্তম আদর্শ আমি বানাই দিছি। আপনার জীবনাদর্শ যুদি, আপনার জীবনী যুদি কেউ জানে, আপনার জীবনর দিকে যুদি কেউ আলোকপাত করে, লক্ষ্য করে, তে প্রত্যেকে তার তার চলার গতি, তার চলার রীতিনীতি সব ঠিক করতো পারবো। আর দুনিয়ার মাঝে সেরা আচার আচরণ অইবো।